గత 3 రోజులుగా నెల్లూరులో జోరు వర్షాలు కురుస్తున్నాయి. ఈ క్రమంలో నగరంలోని పాత జడ్పీ కార్యాలయంలో ఉన్న గ్రామీణ నీటి సరఫరా, పారిశుద్ధ్యం ఈ కార్యాలయంలో భవనం వర్షపు నీటితో ఉరుస్తోంది. దీంతో కార్యాలయంలో ఉన్న ముఖ్యమైన ఫైళ్లు, కంప్యూటర్లు, జెరాక్స్ మిషన్, బిల్ బుక్స్ తదితరవన్నీ వర్షపు నీరు పడి తడిచిపోయాయి. కార్యాలయ సిబ్బంది తీవ్ర ఇబ్బందులు పడుతున్నారు. వెంటనే కలెక్టర్ స్పందించి కార్యాలయానికి మరమ్మతులు చేపట్టాలని కోరుతున్నారు. బైక్ కొంటే బైక్ ఫ్రీ, ఇది నిజంగా నిజమండి. ఈ దసరాకి మన సరియు హీరోలో మీకోసం డబుల్ సర్ప్రైజ్. దసరా ఆఫర్స్ తో పాటు అదనంగా మెగా లక్కీ డ్రా బహుమతులు గెలుచుకునే గొప్ప అవకాశం. మెగా డ్రా గ్రాండ్ ప్రైజెస్: ఫస్ట్ ప్రైజ్ హీరో బైక్, సెకండ్ ప్రైజ్ ఐఫోన్ 16, థర్డ్ ప్రైజ్ 1.5 టన్స్ ప్లేట్ ఏసీ. నవరాత్రి స్పెషల్ డైలీ డ్రా. ఈ నవరాత్రి 9 రోజులు ప్రతిరోజు 5 మంది కస్టమర్లకు లక్కీ డ్రా ద్వారా 50 గ్రాముల సిల్వర్ కాయిన్ గెలిచే ఛాన్స్. ఫైనాన్స్ కొనుగోలుపై ఆకర్షణీయమైన ఆఫర్లు. అతి తక్కువ డౌన్ పేమెంట్ ఇప్పుడు కేవలం ₹99 మాత్రమే. అతి తక్కువ వడ్డీ రేటు 6.99%. 3 సంవత్సరాల వరకు ఫ్రీ సర్వీస్, 3 లక్షల రూపాయల వరకు ఉచిత ప్రమాద బీమా. సివిల్ స్కోర్ లేకున్నా స్మార్ట్ ఫైనాన్స్ అవకాశం. ఈ అవకాశం సరియు హీరో షోరూమ్ లో మాత్రమే. హీరో అంటే ఓన్లీ సరియు హీరో. మన లోకల్ మినీ బైపాస్ రోడ్, రామూర్తి నగర్, నెల్లూరు.